హలో గాయ్స్, ఈరోజు నేను చికెన్ పకోడీ చేసిన. మా నాన్న వచ్చి రే అంటుండు. ఇది చికెన్ పకోడీ చేసిన, నేనే చేసిన మొత్తం. మా నాన్న ఇప్పుడు ఎట్టుందో తిని చెప్తాడు మీకు. ఇప్పుడు మా అమ్మ నేను చేసిన వంట తిని ఎట్టుందో చెప్తుంది. సినిమా ఎట్టున్నా బాగుందని చెప్పు. మొత్తం పెట్టుకున్నట్లు ఎట్టుంది? చాలా బాగుంది. ఇప్పుడు మా నాన్న చెప్తాడు ఎట్టుండే తిన్నా. అసలు బాగాలేదు. బాగుందా?